พี่น้อง ผู้ข้ามาแสดงความยินดีกับหมอลำโชคชัยดาวเหนือขึ้นบ้านใหม่พี่น้อง อุ้ย หรูหรามาเฮา อลังการงานสร้าง โชคชัยดาวเหนือ ลูกศิษย์ของอีพ่อสังวาลย์น้อยดาวเหนือ อุ้ย ลาวลำนี่สุดยอดนี่พี่น้อง บ่ว่าสิเป็นโจทย์แก้แปรถาม บ่ว่าสิเป็นเพลงสมัยใหม่ ลีลาการฟ้อนกะเด็ดเป็นตาหน่ายเด้อ เสียงกะดีเป็นตาหน่าย วาดฟ้อนวาดนำ อีพ่อสังวาลย์น้อยดาวเหนือว่า โชคชัยดาวเหนือเป็นลูกศิษย์ที่แกะรอยได้เยอะที่สุด ตามรอยคุณพ่อได้เยอะที่สุด พะนะว่า ยามยิ้มออกนี่ อุ้ย เต็มสบเต็มปาก ยิ้มแป้งแซงแป้งแซงดีให้ตั๊ว งานว่าซั่น แตกโคบๆ พี่น้องเอ๋ย เดือนเมษาเต็มกระดานแล้ว ตลอดปีเต็มกระดานแล้ว พี่น้อง งานเราต่อๆ กัน ติดๆ กัน ไปจนฮอดปี 69 70 แล้วพี่น้องเอ๋ย บัดนี้มาสร้างบ้าน อุ้ย หลังงามให้ มีการเลี้ยงพระสงฆ์องค์ข้าเจ้า มีการถวายสังฆทานแจกทานนี่นะ อู้ พุ้นน่ะ อุ้ย ข้อยเบิ่งบ้านลาวพี่น้อง อ่อนซ้อนให้ ความจริงลาวบ่ได้ถ่ายตัวบ้านให้คักๆ ดอก อันลาวถ่ายตอนลาวตักบาตร ข้อยเห็นบ้านอยู่ทางหลังนั่นแหม ป๊าด อลังการงานสร้าง โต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  อุ้ย งามคักงามแน่ อีพ่ออีแม่ข้อยเอ๋ย หลังบักใหญ่ให้ ผู้เมียลาวก็ผู้งามให้เนาะ รูปทางดังคมเมียก็ได้เนาะเฮ้ย แนวคนกัน อันรูปหล่อมีชื่อเสียง เมียก็ผู้สวยผู้งาม โอ้ย สุดยอด สุดยอด บ้านกำลังงาม พี่น้องเอ๋ย ต้องยอมรับว่าโชคชัยดาวเหนือเป็นหมอลำซิ่งที่กำลังปัง กำลังมาแรง หมอลำกลอนประยุกต์ที่กำลังมาแรงอีกคนหนึ่ง พี่น้องเอ๋ย ระดับแนวหน้าก็ว่าแม่น หมอลำ พวกหมอลำซิ่ง หมอลำกลอนนี่ ส่วนใหญ่เขาเจ้าบ่ได้กับมาลัยเด้ บ่ได้มีมาลัยเป็นปุ้มเป็นเป๋า คือจั่งพระเอกหมอลำเรื่องต่อกลอน แต่งชุดเพชรเหลี่ยมๆ ยุบๆ ยับๆ แม่ฮัก ด้อมฮักเพิ่นก็รวมมาลัยกัน แต่ว่าหมอลำซิ่งนี่รายได้เพิ่นสิมาจากการรับงาน คันงานหลายก็คือได้หลาย บัดนี้งานของโชคชัยดาวเหนือนี่เป็นติดๆ กัน เงินจากมาลัย โอ้ เงินจากมาลัยบ่ค่อยมีดอก เป็นเงินจากรับงาน คันแม่นหน้าเวทีก็สิได้ทิปอยู่ แต่ว่าทิปนี่ก็หลายพอสมควรเด้ สมัยซุนี่มันสมัยใบร้อยเนาะ ผู้ละร้อย ผู้ละร้อย ปอนมาจั่งซี้นะ บัดนี้หมอลำซิ่งก็บ่แม่นขึ้นฉากหนึ่งฉากเดียว บัดนี้ขึ้นคนละ 2 ชั่วโมงครึ่ง เกือบ 3 ชั่วโมงพุ้น คันแบ่งกับหมอลำฝ่ายหญิงคนละคนน่ะเนาะ อันสองคนน่ะเนาะ หมอลำชายก็ครึ่งหนึ่ง หมอลำหญิงก็ครึ่งหนึ่ง บางช่วงก็เข้ามาพร้อมกัน บัดเนี่ย อุ้ย มันอยู่หน้าเวทีโดน มันก็มีสิทธิ์สิได้ทิปหลายพอสมควร สมควรนี่น่ะ หมอลำโชคชัยลาวแฮ่งมาแฮงพี่น้องเอ๋ย บัดสร้างบ้านหลังใหม่ บัดนี้ก็ค้ำไผคูณเด้อ อีพ่อข้อยเอ๋ย เฮือนก็งามให้ อุ้ย เนาะเอ๋ย อ่อนซ้อน อ่อนซ้อน นี่แหล้วเฮือนพญาอินทร์พรหมตกแต่งเฮือนพญาแถนแบ่งให้เป็นมูล เข้ามาแล้วก็ให้ค้ำคูณมูลมั่ง ช้างม้างัวควายรถลาอ่างเต็มถุน ข้าวเปียกปูนเต็มเล้า เข้ามาแล้วก็ซุ่มอยู่ซุ่มกินเย็น เคราะห์ก็บ่ให้เห็น เข็ญก็บ่ให้ใกล้ มีแต่ได้กับได้ มีกับมีกับมีกับมีเลยล่ะ เฮือนเศรษฐีเก้ากระปุ่ม เฮือนอยู่ซุ่มกินเย็น บุญหลายจั่งได้พ้อ บุญน้อยแม่นบ่เห็นนี่น่ะ สาธุให้ค้ำให้คูณ คันแม่นพวกพอพานไปคาขึ้นเฮือน เพิ่นสิพาความเว้าเด้ พาเว้าเด้ เฮือนต้น อันเสาต้นที่หนึ่งชื่อพรหมพิทักษ์ราม ต้นที่สองชื่อว่างามเมืองพรหม ต้นที่สามชื่อว่าส้มนคร ต้นที่สี่ชื่อว่าขวัญเมือง ต้นที่ห้าชื่อว่าเมืองราหุล ต้นที่หกชื่อว่าขุนพระคลัง ต้นที่เจ็ดชื่อว่าบั้งโพยไพร ต้นที่แปดชื่อว่าไชยมงคล เสาต้นที่เก้าชื่อว่าเก้าค้ำเก้าคูณ คูณแม่นเจ้าตั้ง ดั้งแม่นเจ้าต่อ ป้องหล่อแม่นนางคำไหล หัวบันไดแม่นอันท้าวบุญโฮง ขางตรงแม่นท้าวองอาจ แป้นกาดแม่นท้าวบุญเย็น ฝาเส้นแม่นท้าวสัตย์ซื่อ กะยัวคือแม่นท้าวคำแข็ง ไม้ระแนงแม่นท้าวอรไมย อกไก่แม่นท้าวบุญโฮม ปั้นลมแม่นท้าวบุญเฮียง เขียงคิงไฟแม่นางสามเฒ่า ก้อนเสาแม่นางบุญชู ผักตูหน้าทางชื่อว่าลมทอ คุมาเขาชื่อว่าบุญหนา หลังคาชื่อว่าท้าวปกป้อง ยกขึ้นแล้วงามอ่องตอง ชื่อว่าเฮือนมั่นขวัญยืน นอนกลางคืนก็อยู่ดีมีโชค นอนกลางวันโรคภัยบ่เบียดเบียน เพิ่นก็ว่าไปตั๊วพี่น้องเอ๋ย ความเว้าเพิ่นหลายคือหยังนี่ตั๊ว พอพานพาขึ้นเฮือนพี่น้องเอ๋ย ผู้ข้ามาขอก่อสร้างนพฮาดเฮือนหิน ขอให้คนในเฮือนอยู่เย็นอย่ามีฮ้อน ผู้ข้ามาขอก่อสร้างนพฮาดเฮือนหิน ขอให้ฝูงนาโคอย่าได้เที่ยวทางนี้ ผู้ข้ามาขอก่อสร้างนพฮาดเฮือนหิน ขอให้เงินคำไหลหลั่งมาปานน้ำ ผู้ข้ามาขอก่อสร้างนพฮาดเฮือนหิน หลายอันว่าไปพี่น้องเอ๋ย ส่ำนี่ล่ะ เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ